আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ, দেশর বাইরে, প্রবাসে যে যেখান থাকি আজকের ভিডিওটা দেখরা, সবাইরে সিলেট টু লন্ডন পেজর পক্ষ থাকি অভিনন্দন, মুবারকবাদ জানাচ্ছি। ভারতে মহানবী হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামের শানে কটূক্তি ও চরম অবমাননাকর মন্তব্যের প্রতিবাদে আজকে আল্লামা ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহির হাতে গড়া সংগঠন বাংলাদেশ আঞ্জুমানে তালামিজ ইসলামিয়া সিলেট জেলা ও মহানগরের উদ্যোগে আজকের এই বিক্ষোভ মিছিল। আমরা এখন আছি সিলেট নগরীর ইবনে সিনা পয়েন্টে। আমরা দেখতে পাচ্ছি এখানে অনেক নবী রাসূলগণ নারায়ে তাকবীর, আল্লাহু আকবারের আওয়াজ দিয়ে গোটা সিলেট ধ্বনি দিচ্ছেন। আপনারা এখন সরাসরি দেখতে পাচ্ছেন বাংলাদেশ আঞ্জুমানে তালামিজে ইসলামিয়া সিলেট জেলা ও মহানগরের উদ্যোগে আজকের এই বিক্ষোভ মিছিল। সম্মানিত ভিউয়ার্স, আপনারা যারা আজকের ভিডিও দেখরা, আপনারা সবে শেয়ার করিয়া আপনারা পাশর সবরে দেখার মতন সুযোগ করিয়া দেউক্কা, এবং আমরা চেষ্টা করবো আপনারারে শেষ পর্যন্ত যত সময় অনুষ্ঠান চলে অত সময় আপনারারে দেখানির। ও রাস্তায়, ও রাস্তায়। সম্মানিত ভিউয়ার্স, আপনারা দেখতে পাররা অনেক মানষর ভিড় সিলেটো, অনেক মানষর ভিড়র মাধ্যমে আজকের এই বিক্ষোভ মিছিল চলের। আজকের বিক্ষোভ মিছিলো অনেকেই অংশগ্রহণ করছইন, আর যারা অংশগ্রহণ করতা পারছইন না, আপনারা সবে আমরার লাইভর লগে থাকবা, আপনারারে শেষ পর্যন্ত আমরা দেখানির চেষ্টা করমু। এবং যারা প্রবাসো আছইন, আপনারা আমরার লগে থাকউক্কা, শেয়ার করউক্কা, আপনারা পার্শ্ববর্তী সবরে দেখার মতো সুযোগ করিয়া দেউক্কা। সম্মানিত ভিউয়ার্স, আপনারা দেখতে পাররা সিলেট অনেক মানষর ভিড়, হাজার হাজার মানষর ভিড়ে বাংলাদেশ আঞ্জুমানে তালামিজে ইসলামী আল্লামা ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহির হাতে গড়া সংগঠন সিলেট জেলা এবং মহানগরের উদ্যোগে ভারতে মহানবী হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামরে লইয়া কটূক্তি করার প্রতিবাদে আজকে গোটা সিলেট প্রতিবাদ মিছিল চলের। যারা আপনারা অংশগ্রহণ করতা পারছইন না আজকের মিছিলো, আপনারা সবে শেয়ার করউক্কা এবং আপনারা শেষ পর্যন্ত আমরার লগে থাকউক্কা, আপনারারে দেখানির চেষ্টা করমু। আমরা চেষ্টা করিয়ার, মানষর ভিড়র কারণে যাইতাম পারিয়ার না, ইনশাআল্লাহ আমরা ব্যানারর সামনে যাইমু এবং ব্যানারর সামনে অনেক সাইকেল অকল আছে, আমরা সম্পূর্ণ আপনারারে দেখানির চেষ্টা করমু। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা আমরা বিক্ষোভ মিছিল যাইতে আছি, আমরাও তারার লগে যাইয়ার এবং অনেক মানষর ভিড়র কারণে আমরা সামনে যাইতাম পারিয়ার না। ইনশাআল্লাহ কিছু সময়র ভিতরে আমরা ভিতরে যাইমুগি, সামনে যাইমুগি, আপনারারে ব্যানার পর্যন্ত দেখানির চেষ্টা করমু। আপনারা সব আমরার লগে থাকউক্কা শেষ পর্যন্ত। ভাই, একটু রাস্তা দেখতে চাইন আমরা। ভাই, একটু রাস্তা দেখতে চাইন। ভাই, একটু রাস্তা দেখতে চাইন। চলবে না মুসলমান। ইয়ত গেলায় না কেনে? চুয়াট্টা কিন্তু দেখছো না। রিক্সা চুয়াট্টা দিতে আছে। সম্মানিত ভিউয়ার্স, আমরা বাংলাদেশ আঞ্জুমানে তালামিজে ইসলামের উদ্যোগে আজকে আমাদের প্রিয় নবী হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামের শানে অবমাননাকর মন্তব্য, এর প্রতিবাদে আজকে বিক্ষোভ মিছিল আপনারা দেখতা পাররা সরাসরি। আমরা এখন আছি বন্দরের সামনে, রংমহলের সামনে, আপনারা দেখতা পাররা সরাসরি। তালামিজর যারা আছইন আপনারা দেখতা পাররা সকল বারে আইছইন, সারা সিলেট উত্তাল, আপনারা সরাসরি দেখতা পাররা। ওটা ধরইন, ওটা ধরইন, অমনে ধরইন। আমি আজগর আপনারারে সরাসরি দেখাইরাম। আমরা আছি এখন রংমহল টাওয়ারের সামনে। সবার মুখে আল্লাহর প্রতিধ্বনি। ধরইন, ধরইন, আপনে ধরইন ওটা ভাই। আপনে ধরইন, ধরইন। সামনে যান, সামনে। আমাদের প্রিয় নবী হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামের শানে ভারতের যে যারা অবমাননাকর মন্তব্য করছেন, এর বিরুদ্ধে আজকে বাংলাদেশ আঞ্জুমানে তালামিজে ইসলামের পক্ষ থাকি বিক্ষোভ মিছিল আপনারা দেখতা পাররা সরাসরি। আপনারা যারা সরাসরি দেখতা পাররা অবশ্যই শেয়ার দেউক্কা এবং আমরার প্রবাসে যারা আছইন এবং বাংলাদেশের মানুষ যারা আছইন সকলরে দেখার সুযোগ করিয়া দেউক্কা। আমি আজগর আছি এবং আমার লগে আছইন এহসান ভাই, ক্যামেরাত আছইন, আপনারা লগে থাকউক্কা। ভাই, সামনে যাউক্কা, সামনে যাউক্কা, ভাই, সামনে যাই। আপনে লাইন ক্লিয়ার করউক্কা। Action, action! Direct action! Boycott, boycott! India boycott! India boycott! Boycott, boycott! মোদির বিরুদ্ধে! মোদির বিরুদ্ধে! মোদির বিরুদ্ধে! সম্মানিত ভিউয়ার্স, আপনারা দেখরা যে বাংলাদেশ আঞ্জুমানে তালামিজে ইসলামিয়া আল্লামা ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহির হাতে গড়া সংগঠন সিলেট জেলা এবং মহানগরের উদ্যোগে আজকের এই বিক্ষোভ মিছিল। আজকের বিক্ষোভ মিছিলে আমরা দেখতে পাচ্ছি হাজার হাজার জনতার ভিড়। আজকের বিক্ষোভ মিছিলে অনেকে অংশগ্রহণ করছইন, অনেকে অংশগ্রহণ করতা পারছইন না। যারা অংশগ্রহণ করতা পারছইন না, আপনারা ঘরো বইয়া ইনশাআল্লাহ শেষ পর্যন্ত দেখতা পারবা। আমরা সিলেটর রাজপথ অতিক্রম করতে করতে আমরা বর্তমানে বন্দর বাজারো আইছি। বন্দর বাজারো একটা সভা অইবো, পথসভা। আপনারা সবাই পথসভা দেখবা, আপনারা থাকউক্কা আমরার লগে। আমরা দেখতাম পারি এইনো অনেক মানষর আইজ ভিড় অইগেছে। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা যে আমরা ব্যানারর সামনে আইছি এবং আজকের সভাটা চলের। গোটা সিলেট জেলাত আজকে